އެއީ ގިނަ އެއްޗެއް، އަގުހުރި އެއްޗެއް. އެކަމަކު އޭގެ އަގު ގިނަ މީހުންނަށް ވަޒަން ނުކުރެވޭ އެއްޗެއް. ގިނަ ފަހަރަށް އެ ހުރިތަން ތިމާޔަށް ފެންނަނީ އެހެން މީހުންގެ އަތުގަ. ތިމާގެ އަތުގައި ހުންނައިރު ތިމާޔަކަށް އެއެއް ނުފެނޭ. އޭގެ އަގު ވަޒަނެއްވެސް ނުކުރެވޭ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް އެ ބޭކާރު ކުރެވެނީ އަޅުގަނޑުމެންނަށް އެނގުމާވެސް ނުލާ. ފަހަރުގަ ލިބިފަވާލެއް ގިނަކަމުން އަގު ވަޒަން ނުކުރެވެނީ ކަމަށްވެސް ވެދާނެ. ދަންނަވަން މިއުޅެނީ ވަގުތުގެ ވާހަކަ. ވަގުތަކީ ކިހާ މުހިއްމު އެއްޗެއްތޯ؟ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވަގުތު ލިބިފާވޭ. އެކަމަކު އެންމެންވެސް އުޅޭތަން ފެންނަނީ ވަގުތު ނެތިގެން، ކަންކަން ނުކުރެވިގެން، ކަންކަން ނުނިންމިގެން. ގިނަ މީހުން ކުރާ އެއް ޝަކުވާއަކީ ބިޒީ ވާހަކަ، ވަގުތު ނެތް ވާހަކަ، ލިބިފަވާ ވަގުތަށްވުރެ ކުރަންހުރި މަސައްކަތް ގިނަ ވާހަކަ. އެކަމަކު ތަނެއްގަ އިށީނދެ ހަމަޖެހިލާގެން އަޅުގަނޑުމެންނަށް ލިބިފަވާ ވަގުތު ބޭނުންކުރެވޭ ގޮތާމެދު ވިސްނާލާފިނަމަ، ހަމަ ހަގީގަތުގާވެސް އަޅުގަނޑުމެން ހައިރާންވެ އަންތަރީސްވާނެ. މިސާލެއްގެ ވާހަކަ ދައްކާލަމާތޯ؟ ސޯޝަލް މީޑިއާއަކީ އަޅުގަނޑުމެންގެ ހަޔާތާ ގުޅި ލާމެހިފަވާ އެއްޗެއް. އެހެންކަމުން ސޯޝަލް މީޑިއާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދުވަހުގެ ވަގުތުތަކުގެ ތެރެއިން ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ ވިސްނާލަމާތޯ؟ ފޭސްބުކާ، ޓިކްޓޮކާ، އިންސްޓަގްރާމް ސްކްރޯލް ކުރުމާ، ކޮމެންޓް ކުރުމާ، ކޮމެންޓް ކިޔުމުގަ ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ؟ ބައެއް މީހުން އެކަމުގަ ވަގުތު ހޭދަކުރަނީ ކޮންމެވެސް މުހިއްމު ކަމަކު ކަމަށް ބުނެފާނެ. އެކަމަކު ގިނަ މީހުން އެކަމުގަ ވަގުތު ހޭދަކުރަނީ އެހެންތޯ؟ ކޮންމެވެސް މީހަކަށް އެއްޗެއް ކިޔުމުގަ ނޫނީ ކޮންމެވެސް މީހަކަށް ކިޔާފަހުރި އެއްޗެއް ކިޔުމުގަ ނޫނީ ތިމާޔާ މާބޮޑު ބެހުމެއް ނެތް ކަމެއްގަ މީހަކަށް ނުވަތަ ބަޔަކަށް ފާޑު ކިޔުމުގަ ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ؟ އެހެން މީހުންގެ ހަޔާތާ އެހެން މީހުންގެ ދިރިއުޅުމުގެ ވާހަކަ ދައްކާ، އެހެން މީހުންނަށް ފުރައްސާރަ ކުރުމުގަ ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ؟ އަޅުގަނޑުމެން އެންމެން ކޮފީއަށް ވެސް ދަން، ސަޔަށް ވެސް ދަން، ރައްޓެހިންނާއެކު ކާން ވެސް ދަން. އެކަމަކު ހަމަ ކޮންމެހެން އެއްޗެއް ކާލަން ދިޔުމާ، ކޮންމެހެން ކޮފީއެއް ބޯލަން ދާން ޖެހިގެން ދިޔުމާ، އަޅުގަނޑުމެންނަށް ކޮފީއަށް ދެވޭ ގޮތާ ދެމެދުގާ ހުރީ ކިހާ ފަރަގެއްތޯ؟ ކޮފީއެއް ބޯލަން ގޮސް، ކޮފީ ބޮއެ ނިމިގެން، ކޮފީ މޭޒު ދަށުގަ ކިހާ ވަގުތެއް ހޭދަކުރެވޭތޯ؟ އޮފީހަށް ފުރަތަމަ އައިސް ނިކުމެވެނީ ސަޔަކަށް ނޫންތޯ؟ އޭގެ އިރުކޮޅެއް ފަހުން އޮފީހަށް އެނބުރި އައިސް ސޯޝަލް މީޑިއާގެ ހުރިހާ ވަސީލަތެއް ޗެކްކުރުމުގަ ވަގުތު ހޭދަކުރެވޭ ނޫންތޯ؟ އިރުކޮޅަކުން އަނެއްކާވެސް ކޮފީއެއް ބޯލަން ނިކުމެވޭ ނޫންތޯ؟ ދެން އޮންނާނީ ލަންޗް ނޫންތޯ؟ އޮފީސް ގަޑި ނިމުމާ ލަންޗާ ދޭތެރެއަށް އަދި އެއް ކޮފީ ވަދޭ ނޫންތޯ؟ މިހެން ގޮސް ކިތަންމެ މިސާލެއް ނެގިދާނެ. ފަހަރުގަ އެންމެ ދުވަހަކުން ބޭކާރުކުރެވޭ ވަގުތު އެއީ މާބޮޑު އެއްޗެއްކަމަށް ފާހަގަ ނުކުރެވިދާނެ. އެކަމަކު އެ ބޭކާރުވީ ގަޑި ހަފްތާޔަކާ ގުނަކޮށް، ނިކުތް ޖަވާބު މަހަކާ ގުނަކޮށް، ނިކުތް ޖަވާބު އަހަރަކާ ގުނަކޮށްފިނަމަ، އެއީ ލައްކަ ވަގުތު. ފަހަރުގަ އެއާ ޖަވާބު 30ން ގެއްލާފިނަމަ، ދެތިން މަހަށްވެސް ވެދާނެ. އެ ބޭކާރުކޮށްލެވުނީ ކިހާ ވަގުތެއްތޯ؟ އެހެން ނޫންނަމަ، ނުނިމިހުރި ކިތައް ކަންތައް ނިންމާލެވުނީސް ނޫންތޯ؟ ކިތަންމެ ކަމެއް އަލުން ފެށުނީސް ނޫންތޯ؟ ވަގުތަކީ ފައިސާކަމަށް ބުނާއިރު، އެ ވަގުތު ފައިސާއަށް ބަދަލުކުރިނަމަ، ކިހާ ފައިސާއެއް އިތުރަށް ހޯދުނީސް ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ފެންނަނީ އަނެކާ ވަގުތު ބޭކާރުކުރާތަން، އަނެކާގެ މަސައްކަތް ނުނިންމާތަން، އަނެކާ ސޯޝަލް މީޑިއާގަ އުޅޭތަން. އެކަމަކު އަނެކާގެ ހުރިހާ ކަމެއް އަޅުގަނޑަށް ފެނި، އެ ހުރިހާ ކަމަކާ ބެހެން އަޅުގަނޑަށް އެ ހުރިހާ ވަގުތެއް ލިބުނީ ކިހާ ވަގުތެއް އަޅުގަނޑު ބޭކާރު ކުރާތީތޯ ވިސްނާލެވޭނަމަ ކިހާ ރަނގަޅުތޯ؟ 24 ގަޑިއިރުގެ ތެރެއިން 8 ގަޑިއިރު ނިދާފަ، ބާކީ އޮތް 16 ގަޑިއިރުގެ ތެރެއިން 4 ގަޑިއިރު ކޮފީ ޝޮޕްތަކާ ރެސްޓޯރެންޓްތަކުގަ ހޭދަކޮށްފަ، އަނެއް 12 ގަޑިއިރުގެ ތެރެއިން 4 ގަޑިއިރު ސޯޝަލް މީޑިއާ ދުއްވާލެވޭނަމަ، އަޅުގަނޑުމެންނަށް އެ ބޭކާރު ކުރެވުނީ ކޮން އެއްޗެއްތޯ؟ އަހަރެއް ނިމި އަލަށް އަހަރެއް ފެށޭއިރު، ނިމުނު އަހަރު ކުރަން ރޭވި ކިތަންމެ ކަމެއް ނުކުރެވުނުކަމުގެ ޝަކުވާ އެންމެންވެސް ކުރޭ. އެކަމަކު އެހެން އެވީ ކާކުގެ މައްސަލައަކުންތޯ ވިސްނާލެވޭނަމަ، ކުރިއަށް އޮތް އަހަރަށް ކަންކަން ޕްލޭން ކުރުމުގަ ވަގުތު ބޭކާރު ނުވާނެހެން ޕްލޭން ކުރެވޭނެ ކަމާމެދު ޝައްކެއް ނެތް.